ఎందుకు వేస్తున్నావు? ఎక్కిళ్ళు వస్తున్నాయి కాబట్టి. ఎక్కిళ్ళు వస్తే దారం వేయాలి. ఎక్కిళ్ళు వస్తే దారం వేస్తారా? ఎవరు చెప్పారు నీకు? నేను నేర్చుకున్నా. ఎప్పుడు నేర్చుకున్నావు? నేర్చుకున్నావా? ఎలా నేర్చుకున్నావు? ఎలా నేర్చుకున్నావు? ఎవరు చెప్తే నేర్చుకున్నావు? నేనే నేర్చుకొని బాగా ఉన్నాను. అవునా, నువ్వే నేర్చుకొని బాగా ఉన్నావా? హ్యాపీగా ఉన్నావా? అవునా. మీ చెల్లి చూడు ఎంత బాగా చూస్తుంది. ఏం కావాలంటే మీ చెల్లికి? చాక్లెట్. చాక్లెట్ కావాలా నీకు?